ॐ श्रीगुरुभ्यो नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तमुपास्महे। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। अन्तरायतिमिरोपशान्तये शान्तपावनमचिन्त्यवैभवं तं नरं वपुषि कुञ्जरं मुखे मन्महे किमपि तुन्दिलं महः। लक्ष्मीं तनोतु नितरामितरानपेक्षम् आङ्घ्रिद्वयं निगमशाखिशिखाप्रवाळं हैरम्बमं बुरुहडम्बरचौर्यनिघ्नं विघ्नाद्रिभेदशतधारधुरन्धरं नः। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पद्मपत्रविशालाक्षी पद्मकेसरवर्णिनी नित्यं पद्मालया देवी सामां पातु सरस्वती। शारदाशारदाम्भोजवदनावदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिस्सन्निधिं क्रियात्। शरदिन्दुविकासमन्दहासां स्फुरदिन्दीवरलोचनाभिरामाम् अरविन्दसमानसुन्दराश्याम् अरविन्दासनसुन्दरीमुपासे। याकुन्देन्दुतुषारहारधवळा या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिः देवैः सदा पूजिता सामां पातु सरस्वती भगवती निःशेषजाड्यापः। सा मां पातु निःशेषजाड्यापः सरस्वती भगवती मां पातु। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुमध्ये स्थितं विश्वं विश्वमध्ये गुरुस्थितः गुरुर्विश्वं न चान्योऽस्ति तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। सच्चिदानन्दरूपाय व्यापिने परमात्मने नमो वेदान्तवेद्याय गुरवे बुद्धिसाक्षिणे। अनन्तरं हयग्रीवस्तुतिः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। अनन्तनामधेयाय सर्वाकारविधायिने समस्तमन्त्रवाच्याय विश्वैकपतये नमः। मातरं रमणाम्बां च शान्तां सौम्यां दयामयीं सत्यनारायणाख्यं च पितरं पितृदेवं नमाम्यहम्। मातरं रमणाम्बां च शान्तां सौम्यां दयामयीं सत्यनारायणाख्यं च पितृदेवं नमाम्यहम्। चिर्रावूरीति वंशस्थं पण्डितं श्रोत्रियं गुरुं अनन्तपद्मनाभं च गुरुपत्नीं नमाम्यहम्। इदानीं वन्दे संस्कृतमातरं तृतीयाध्याये द्वितीयविभागे प्रविशामः वन्दे संस्कृतमातरं धारावाहिककार्यक्रमे तृतीयाध्याये तृतीयविभागे प्रविशामः। एतत् कार्यक्रमाय सर्वेभ्यः
సంస్కృత భాషా జిజ్ఞాసుభ్యా శుభస్వాగతం. వందే సంస్కృత మాతరం ధారావాహిక కార్యక్రమంలో మూడవ అధ్యాయంలో మూడవ విభాగంలో ప్రవేశిస్తున్నాం. మొదటి అధ్యాయంలో 100 విభాగాలు పూర్తయ్యాయి, రెండో విభాగంలో 100 అధ్యాయం పూర్తయ్యాయి. ఇప్పుడు క్రమాన్ని బట్టి అయితే సంఖ్యాగంగా 303. రత్నాకరాధౌతపదాం హిమాలయ కిరీటినీం బ్రహ్మరాజర్షిరత్నాఢ్యాం వందే భారతమాతరం. యా కుందేందు తుషారహార ధవళ యా శుభ్రవస్త్రావృత యా వీణా వరదండ మండితకర యా శ్వేత పద్మాసన యా బ్రహ్మాచ్యుత శంకర ప్రభృతిభిః దేవైః సదా పూజిత సా మాం పాతు సరస్వతీ భగవతి నిశేష జాడ్యాపః. ఏతత్ శ్లోకం ద్వావింశతి ప్రసార మాధ్యమే భవిష్యపురాణాంతర్గత శ్లోకం. తత్ శైలి పరంతు అత్ర అన్యథా పఠితవ్యం, అన్యథా అన్యశైలిన పఠితవ్యం. కేయూరాణి న భూషయంతి పురుషం హారాన చంద్రోజ్వలాహ న స్నానం న విలేపనం న కుసుమం నాలంకృతమూర్ధజాగ వాణ్యేకా సమలంకరోతి పురుషం యా సంస్కృతా ధార్యతే క్షీయంతేఖిల భూషణాని సతతం వాగ్భూషణం భూషణం. పఠామి సంస్కృతం నిత్యం, వదామి సంస్కృతం సదా, ధ్యాయామి సంస్కృతం సమ్యక్, వందే సంస్కృతమాతరం. సంస్కృతస్య ప్రసారాయ నైజం సర్వం దదామ్యహం, సంస్కృతస్య సదాభక్తః వందే సంస్కృతమాతరం. సంస్కృతస్య కృతే జీవన్, సంస్కృతస్య కృతే యజన్, ఆత్మానమాహుతం మన్యే వందే సంస్కృతమాతరం. పాణినిం సూత్రకారం చ భాష్యకారం పతంజలిం, వాక్యకారం వరరుచిం ప్రణదోష్మిమునిత్రయం. నృత్తావసానే నటరాజరాజః ననాదఢక్కాం నవపంచవారం ఉద్ధర్తుకామః సనకాదిసిద్ధాన్ ఏతద్విమర్శే శివసూత్రజాలం. ఐ ఉన్ రిలుక్ ఏ ఓం, ఐ ఔచ్ హయవరట్ లణ్ న్యమగణనం ఝభన్య ఘటధష్ జబగడదష్ ఖఫచటథచటతౌ కపై శషసర్ హల్. ఇది చతుర్దశ మాహేశ్వరాణి సూత్రాణి. ఇదానీం కపీశ్వర గణేశ్వర కపీశ్వరౌ స్తుతిం కరవామహే. ఇప్పుడు ఆంజనేయ విఘ్నేశ్వర స్వామివారిని ఆంజనేయ స్వామివారిని స్తోత్రం చేద్దాం. మన కార్యక్రమాల్లో సంస్కృత భాష అధ్యయన అధ్యాపన కార్యక్రమాల్లో ఆటంకాలు తొలగడానికి మనల్ని వెంటాడుతూ మనకు ఆందోళన కలిగించేటువంటి గృహదోషాలు తొలగిపోవడానికి ఆ ఇద్దరిని స్మరించాలి. గణేశ్వర కపీశ్వరం. సుముఖశ్చైగదంతశ్చ కపిలోకజకర్ణిక లంబోదరశ్చ వికటో విఘ్నరాజో గుణాధిప ధూమకేతుర్గణాధ్యక్ష ఫాలచంద్రో గజానన వక్రదుండశూర్పకర్ణో హేరంభ స్కందపరోజ షోడశైతాని నామాని యఃపఠే చుణుయాదపి విద్యారంభే వివాహే చ ప్రవేశే నిర్గమే తథా సంగ్రామే సర్వకార్యేషు విఘ్నస్తశ్చ న జాయతే. హనుమానంజనాసూను వాయుపుత్రో మహాబలః రామేష్టః ఫల్గుణసఖః పింగాక్షోమిత విక్రమః ఉదధిక్రమణశ్చైవ సీతాశోక వినాశకః లక్ష్మణ ప్రాణదాత చ దశగ్రీవస్య దర్పః. ద్వాదశైతాని నామాని కపీంద్రస్య మహాత్మనః స్వావకాలే పఠే నిత్యం యాత్రాకాలే విశేషతః తస్య మృత్యుభయం నాస్తి సర్వత్ర విజయీ భవేత్. మహారణ్యే గహ్వరే చ భయం నాస్తి కదాచన.
ఇదానీం యథాపూర్వత్ దుష్యంతోపాఖ్యానస్థిత సంస్కృతవాక్యాన్ని అధ్యయనం కరవామహే. కణ్వ మరీచి మహర్షే ఆశ్రమే గురుదేవస్య నికటే, గురుదేవస్య సమీపే ఉపవిష్ట దుష్యంత తస్య పార్శ్వే సర్వదమనః ఉపవిష్ట. గురుదేవస్య పార్శ్వే శకుంతల ఉపస్థిత. ఏతద్ దృశ్యం తత్ర. పునః శ్రావయిష్యే, పునః శ్రావయిష్యే, మళ్ళీ వినిపిస్తాను, పునః శ్రావయిష్యే. మరీచి మహర్షే కుటీరే, మరీచి మహర్షే పర్ణకుటీరే, మహర్షే పురత, మహర్షే పురత, మహర్షి మరీచి మహర్షి యొక్క పర్ణకుటీరంలో, మహర్షే పురత, మహర్షికి ముందు, పురత అంటే ముందు, పశ్చాత్ అంటే వెనుక, పార్శ్వ అంటే పక్కన, మహర్షే పురత పురత దుష్యంత ఉపస్థిత, దుష్యంత ఉపవిష్ట, దుష్యంతుడు కూర్చున్నాడు. తస్య పార్శ్వే అతని పక్కన సర్వదమన ఉపవిష్ట, సర్వదమనుడు కూర్చున్నాడు. మహర్షే పార్శ్వే శకుంతల ఉపస్థిత. ఏతత్ తత్ర దృశ్యం, ఏతత్ తత్ర దృశ్యం. మహర్షి పక్కన శకుంతల కూర్చున్నది, ఇది అక్కడ దృశ్యం. మరీచి మహర్షి ఆశిష దత్వా మహారాజా కుశలీవా ఇది అపృచ్చత్. మరీచి మహర్షి ఆశిష దత్వా మహారాజా కుశలీవా ఇది అపృచ్చత్. మరీచి మహర్షి ఆశీర్వాదం ఇస్తూ, మహారాజా క్షేమంగా ఉన్నావా సహా బద్ధాంజలి శిరసా నమస్కృత్య అవదత్. సహా బద్ధాంజలి శిరసా నమస్కృత్య అవదత్. ఆయన తల వంచి నమస్కరించి, చేతులు కట్టుకుని బద్ధాంజలి చేతులు జోడించి తల వంచి నమస్కరించి అవదత్ చెప్పాడు. భవత్కృపాలేశాత్ భవత్కృపాలేశాత్ భవత్కృపావశాత్ భవదాశిష అహం కుశలీవా కుశలీయేవ. భవత్కృపావశాత్ భవదాశిష అహం కుశలీయేవ. మీ దయ వల్ల, మీ ఆశీర్వాదం వల్ల, ఆశీస్సులతో నేను క్షేమంగా ఉన్నాను. పరంతు అహం అపరాధః, అహం అపరాధీ, పరంతు అహం అపరాధీ, పరంతు కాని అహం నేను అపరాధీ, అపరాధం చేశాను. తావత్పర్యంతం అవనతముఖి శకుంతల తస్య వచనాన్ని శ్రుత్వా సహా దుష్యంత ఏవా ఇది దృష్ట్యా తమ అపశ్యత్. పునః శ్రావయిష్యే, మళ్ళీ వినిపిస్తాను. తావత్పర్యంతం అవనతముఖి, అవనతముఖి శకుంతల, తావత్పర్యంతం అంతవరకు అవనతముఖి తల వంచుకుని ఉన్నటువంటి శకుంతల, శకుంతల
తస్య వచనాన్ని శృత్వ అతని మాటలు విని సహా దుష్యంత ఏవా అతను దుష్యంతుడే ఇతి దృష్ట్యా అనే దృష్టితో తం అపశ్యత్ అతన్ని చూసింది. తదనంతరం కిం భవిష్యతి? ఆగామి కార్యక్రమే అధ్యయనం కరవామహి. తర్వాత ఏం జరుగుతుంది? రేపు అధ్యయనం చేద్దాం. సంస్కృత భారతి ద్వితీయ పుస్తకే ద్వితీయ పాఠ్యాంశే విదురునీతి పాఠ్యాంశే ద్వితీయ శ్లోక అన్వయక్రమం అనంతరం శబ్దరూపాణి పరిశీల అధ్యయనం కరవామహి. భూతిమిచ్ఛత పురుషేణ భూతిం ఇచ్ఛత పురుషేణ ఇహ షడ్ దోషాః హాతవ్యాః. భూతిం ఇచ్ఛత సంపద కోరేటటువంటి లేదా అభివృద్ధి భూతి అంటే విభూతిర్భూతి ఐశ్వర్యం అని మాదికం అష్టథ అని అమరకోశంలో వాక్యం శ్లోకం. విభూతి అంటే సంపద అభివృద్ధి అన్నీ ఉన్నాయి, ఐశ్వర్యం. భూతి విభూతి ఒకటే, విశేషణ భూతి విభూతి. భూతిమిచ్చత అభివృద్ధిని కోరేటటువంటి సంపదలు కోరేటటువంటి భూతిం ఇచ్ఛత కోరేటటువంటి పురుషేణ పురుషుడి చేత మానవుడి చేత షడ్ దోషాహ ఆరు దోషాలు ఇహా ఈ లోకంలో షడ్ దోషాహ ఆరు దోషాలు హాతవ్యాహ విడవదగినవి. నిద్ర తంద్ర భయం క్రోధం క్రోధ ఆలస్యం దీర్ఘసూత్రత. నిద్ర అతినిద్ర, తంద్ర ఏమరపాటు నిర్లక్ష్యం, భయం అతిభయం, క్రోధ అత్యంతమైన కోపం, ఆలస్యం అశ్రద్ధ, దీర్ఘసూత్రత. తర్వాత ఇప్పుడో చేద్దాం అనుకుంటాడు, ఇప్పుడు చేద్దాం అనుకునే ఇప్పుడు కాదు, తర్వాత ఎప్పుడో చేద్దాం అనుకుంటాడు. ఈ లోపల ఆలస్యం అమృత విషయం. దానికి ఉదాహరణ చెప్పుకున్నాం కదండి, అమృత భాండం తీసుకొచ్చి సమర్పిస్తే నీకు నీ తల్లికి దాస్యం పోతుంది అని ఆ కద్రువ చెప్పింది పినతల్లి. అలాగే గరుత్మంతుడు వెళ్ళాడు అమరలోకానికి, అమృత భాండం తీసుకొచ్చాడు. అపాత్రదానం చేస్తున్నావు గరుత్మాన్ అని అడిగాడు ఇంద్రుడు. నాయన యోగ్యత లేని వాళ్ళకి ఇవ్వకూడదు ఆ పని చేస్తున్నావు అంటే, లేదు నాకు మా తల్లికి దాస్యం తీరాలంటే తీసుకోవడం తప్పదు అని అంటే, అప్పుడు ఇంద్రుడు అన్నాడు, ఓ పని చేయి, నువ్వు అక్కడ ఆ దర్భలు పవిత్రములైనవి కదండి అగ్నితుల్యములు, వాటి మీద ఆ పాత్రను పెట్టు, వాళ్ళు వచ్చి తీసుకునేలోపు నేను అమృతభాండం తీసుకెళ్ళిపోతాను అన్నాడు. అలాగే దర్భ కుశాస్త్రణంపై అమృతభాండం పెట్టి, నాయన వచ్చి తీసుకోండి, చూడండి చూస్తున్నారు కదా ఇది అమృతభాండం, ఇంకా మా అమ్మగారికి మా అమ్మకు నాకు దాస్యం ఉండదు, మీ అమ్మకు చెప్పండి అని చెప్పి వెళ్ళిపోయాడు. వాళ్ళు కళ్ళిగా చెప్పారు కద్రువ, నాగమాత కద్రువకు చెప్పారు. ఆ కద్రువ కూడా చూసింది, చాలా సంతోషించింది. అలాగే గరుత్మాన్ మీ ఇద్దరికి దాస్యం ఉండదని చెప్పేసి పరిశుద్ధులై ఆచమనం చేసి ఓం కేశవాయ స్వహ, ఓం నారాయణాయ స్వహ, ఓం మాధవాయ స్వహ, గోవిందాన విష్ణువైన వసునా త్రికరణ వామనాయన శ్రీధాన విష్ణుకృష్ణ పద్మభవన దామోదరైన సంకృష్ణాయన వాసుదేవన ప్రజున్నాయన అనురుద్ధానమ పురుషోత్తమైన అధ్యక్షయనమ నరసింహయనమ అచ్యుతాన జనార్దన ఉపేంద్రయనమ హరయ నమ శ్రీకృష్ణ పరబ్రహ్మణే నమ అని భగవన్నామ స్మరించుకుంటూ శరీరాన్ని పవిత్రం చేసుకున్న తర్వాత అమృతం తీసుకోవాలి అని వాళ్ళు అభ్యంతర గృహానికి వెళ్ళారు అంతఃపురానికి.
ఈలోప ఇంద్రుడు అమృతపానం తీసుకెళ్ళిపోయాడు. తర్వాత ఏమైంది? అమృతం దక్కిందా? వచ్చారు. కొంచెమైనా అమృతం పడిందేమో దర్భజాపురం మీద చూద్దాం అనుకుని శేషుడు వాసుకి కర్కోటకుడు తప్ప మిగతా వాళ్ళందరూ దర్భంలో నాకారు. నాలుక చీరింది. అప్పటి నుంచి ద్విజిహ్వులు అయ్యారు వాళ్ళు. ద్విజిహ్వులు రెండు నాలుగులు గలవాళ్ళు. అమృతం విషం. అందుచేత దీర్ఘసూత్రత వణికిరాదు. చెడ్డ విషయాల్లో చెడ్డ ఆలోచనలు, చెడ్డ మాటలు, చెడ్డ విషయాల్లో దీర్ఘ ఇప్పుడు ఇప్పుడు మాట్లాడు, ఇప్పుడు ఆలోచించకూడదు. ఆ పనికిమాలిన ఆలోచనలు, ఇప్పుడు అసభ్యమైన మాటలు మాట్లాడకూడదు, ఇప్పుడు అశ్లీలమైన దృశ్యాలు ఇప్పుడు చూడకూడదు అని వాటికి దీర్ఘసూత్రత్వం పెట్టుకోవాలి. తర్వాత చేద్దామని ఇదానీ షట్ అవి సంఖ్యావచకాలని అవ్యాలి. దోషాహ దోష దోషో దోషాహ రామశబ్దవత్తు ప్రథమాభిక్తికి బహువచనాంత. పురుషేణ పురుషేణ పురుషాభ్యాం పురుషై పురుషశబ్ద రామశబ్దవత్తు అకారాంత పుంలింగ తృతీయ ఏకవచనాంత. ఇహ అవ్యయం హాతవ్యాహ రామశబ్దవత్తు హాతవ్య హాతవ్యౌ హాతవ్యాహ ప్రథమా బహువచనాంత. భూతిం భూతిం స్త్రీలింగవాచక ఇకారాంత. మతిం మతి మతి భూతిం భూతి భూతి ఇకారాంత స్త్రీలింగ ఏకవచనాంత. ఇచ్ఛత ధాతుజనామవాచక ఇచ్ఛత తకారాంత తృతీయ బహు ఏకవచనాంత. ఇచ్ఛత ఇచ్ఛద్భ్యాం ఇచ్ఛద్భిః. నిద్ర తంద్ర ద్వావపి స్త్రీలింగ రమా రమే రమా నిద్రా నిద్రే నిద్రా తంద్ర తదపి రమాశబ్దవత్తు తదపి అది కూడా రమాశబ్దవత్తు రమాశబ్దం లాగా చెప్పాలి. తంద్ర తంద్రే తంద్ర ప్రథమా ఏకవచనాంత. భయం అజంత నపుంసకలింగ జ్ఞానం జ్ఞానే జ్ఞానాని అలాగే భయం భయే భయాని ప్రథమా ఏకవచనాంత. క్రోధ రామశబ్దవత్తు క్రోధ క్రోధౌ క్రోధా క్రోధశబ్ద అకారాంత పుంలింగ ప్రథమా ఏకవచనాంత. ఆలస్యం జ్ఞానశబ్దవత్తు నపుంసకలింగ అకారాంత నపుంసకలింగ ఆలస్యం ఆలస్యశబ్ద ఆలస్యము నిర్లక్ష్యము. ఆలస్యం ఆలస్యే ఆలస్యాని జ్ఞానం జ్ఞానే జ్ఞానాని ప్రథమా ఏకవచనాంత. దీర్ఘసూత్రత అత్ర దీర్ఘ అస్తి అత ఏతత్ స్త్రీలింగమేవ. రమా రమే రమా రమాశబ్దవత్తు దీర్ఘసూత్రత దీర్ఘసూత్రతే దీర్ఘసూత్రతా ప్రథమా ఏకవచనాంత. ఇదానీ అనంతర శ్లోక తృతీయ శ్లోక. అర్ధాగమో నిత్యమరోగిత ప్రియా చ భార్యా ప్రియవాదిని చ వశ్యశ్చ పుత్రోర్థకరీ చ విద్య షడ్జీవలోకస్య సుఖాని రాజన్. అర్ధాగమో నిత్యమరోగిత ప్రియా చ భార్యా ప్రియవాదిని చ వశ్యశ్చ పుత్రోర్థకరీ చ విద్య షడ్జీవలోకస్య సుఖాని రాజన్. జీవలోకస్య సుఖాని షడ్భవంతి. హే రాజన్, హే రాజన్ అంటే ఇక్కడ ఎవరు సంబోధిస్తున్నాడు? విదురుడు, ధృతరాష్ట్రుణ్ణి. హే రాజన్, ఓ మహారాజా, ధృతరాష్ట్ర మహారాజా, జీవలోకస్య సుఖాని షట్. జీవలోకానికి ఆరు సుఖహేతువులు, అవి ఏమిటో రేపటి కార్యక్రమం అధ్యయనం చేద్దాం. పునర్మిలామ శ్వః. ఓం దివ్యాం భవ్యాం సుబోధాం చ శుద్ధాం అర్థప్రదాయినీం జననీం బహుభాషాణాం వందే గీర్వాణ భారతీం సాయీశ్వరాయ విద్మహే సత్యదేవాయ ధీమహి తన్నసర్వ ప్రచోదయాత్. ఓం శాంతి శాంతి శాంతి. స్వస్తి.